平常来学习闽南话。第二课：身体部分篇。花纹的头部，闽南话是头壳；头发是头毛；头皮是头壳皮；额头是头额；眉毛是目眉；眼眶是目眶。花纹的眼睛，闽南话是目睭；眉毛是目眉；耳朵是耳孔；鼻子是鼻仔；酒窝是酒窟仔；嘴巴是喙。花纹的嘴唇，闽南话是嘴唇；下巴是喙斗；牙齿是喙齿；舌头是喙舌；胡须是喙须；颈是红棍仔。花纹的喉咙，闽南话是牙喉；肩头、肩胛头、手臂、手骨、手掌、手板、手指、指头仔、指甲、指甲。花纹的胸膛，闽南话是胸坎；肚子、巴肚、肚脐、肚脐、心脏、心脏、肺、肺、胃、胃。花纹的大肠，闽南话是大肠；肾脏是腰子；盲肠是盲肠；膀胱、膀胱；子宫、子宫；阴府、子脉。花纹的眼睛，闽南话是蓝鸟；眼囊是蓝拍；睛翼是潲；屁股、尻川、大腿、骹腿；脚趾、脚趾头仔。